우리 왜 헤어져야 해 혹시 내가 잘못한 게 있다면 한 번 더 내게 기회 준다면 내가 더 노력할게 내가 싫어하던 행동도 다신 하지 않을게 돌아와 나를 꼭 안아줘 마음이 편한 거라면 솔직했음에 내가 좀 구차해지면 다 잊혀질까 널 다시 외면하고 지낼 수 있을까 여태 없었던 것처럼 나 정말 나는 헤어지기 싫어 네가 너무 보고파 네가 자꾸 생각나 내게 돌아와줘 나는 잡지 못했던 나를 용서한다면 돌아와 나를 꼭 안아줘 많이 사랑하나 봐 비참해진다지만 이렇게라도 해서 널 다시 만날 수 있게 되면 너무 밉다고 그냥 내게 안겼어 왜 이제서야 돌아왔냐고 울고불고 소리칠 텐데 나는 헤어지기 싫어 하고 싶은 말이 많은데 혼자 두고 가지 말라고 네 손을 꽉 잡아도 끝을 혼자 정해버리고 왜 날 두고 떠나가 다신 보지도 않을 사랑처럼 나는 헤어지기 싫어 네가 너무 좋아서 늘어질 듯 아파와 이 제발 떠나지마 내가 신댓다는 나나나 제발 돌아오라고 제발 날 떠나지 말아줘